హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ నేను అల్లం మురబ్బా ఎలా తయారు చేసుకోవాలో చూపించబోతున్నాను. వీడియో స్టార్ట్ చేసే ముందు వెళ్ళి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఫస్ట్ కొంచెం అల్లం తీసుకొని పీల్ చేసుకొని కట్ చేసుకోవాలి. ఇప్పుడు ఇలా చిన్నగా కట్ చేసుకున్న అల్లంని మిక్సీ జార్లో వేసుకొని స్మూత్ పేస్ట్ చేసుకోవాలి. ఇప్పుడు ఒక కడాయిని వేడి చేసుకొని అందులో ఈ అల్లం పేస్ట్ వేసుకొని ఇలా 1 minute మిక్స్ చేసుకోవాలి. ఇప్పుడు అల్లం నుంచి మంచి ఫ్రేగ్రెన్స్ వస్తుంది. ఇప్పుడు ఇందులో 1 cup బెల్లం వేసుకోవాలి. ఇప్పుడు దీన్ని ఇలా మిక్స్ చేసుకుంటా బెల్లంని మెల్ట్ చేసుకోవాలి. ఈ వింటర్ సీజన్లో అందరూ కోల్డ్ అండ్ కఫ్తో ఇబ్బంది పడుతూ ఉంటారు. సో ఈ టైంలో ఈ అల్లం మురబ్బా తినడం వల్ల చాలా రిలీఫ్గా ఉంటుంది. ఈ బెల్లం పాకం థిక్ అయ్యేంత వరకు మిక్స్ చేసుకుంటూ ఉండాలి. ఇప్పుడు ఇది ఇంత కన్సిస్టెన్సీలోకి వచ్చిన తర్వాత అందులో బ్లాక్ సాల్ట్, పసుపు అండ్ పెప్పర్ వేసుకొని మిక్స్ చేసుకోవాలి. ఇప్పుడు బటర్ పేపర్ మీద కొంచెం నెయ్యిని స్ప్రెడ్ చేసుకొని స్పూన్తో పాకాన్ని ఇలా డ్రాప్స్లా వేసుకోవాలి. ఇప్పుడు ఈ అల్లం మురబ్బాని ఒక 10 minutes పక్కన ఉంచితే కొంచెం కూల్ అవుతాయి. ఇప్పుడు వాటి మీద ఇలా షుగర్ పౌడర్ వేసుకోవాలి. బటర్ పేపర్ మీద వేయడం వల్ల మనకి అల్లం మురబ్బా ఈజీగా బయటకు వస్తాయి. మీరు కూడా ఈ రెసిపీని ట్రై చేసి ఎలా వచ్చిందో కమెంట్స్లో తెలియజేయండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుస్తాను. బాయ్.